안녕하세요. 전 디스스토리예요. 이 색종이 한 장으로 이 정비행기 접어볼 건데요. 한번 시작해볼까요? 먼저 네모를 접어볼 거예요. 이렇게. 또 네모를 접어보세요. 이 모양이 있으면 또 접어주세요. 또 한 장으로 색종이 접어주세요. 이렇게 이것도 접어주세요. 이렇게 하면 멋져 보이죠? 정비행기를 이렇게 접어야 돼요. 이렇게 하면 정비행기가 됐어요. 이렇게 정비행기가 됐죠? 짜잔! 인사! 안녕!